అమ్మ కూడా మీద అమ్మ మీద కూడా ఒక పాట రాసినావు కానీ మా మట్టి బొమ్మకేమి మనసుందిరా నూరేళ్ళు బతకాలని ఆశ ఉందిరా అని బంగారు తల్లివి నువ్వేనా నన్ను గన్న తల్లివి నువ్వేనా చేతిలో నన్ను వెంచేవా గోరు ముద్దలు నాకు పెట్టేవా కంటి పాపాలా చూసేవా నన్ను సందమామలా చూసేవా అని మట్టి బొమ్మకేమి మనసుందిరా నూరేళ్ళు బతకాలని ఆశ ఉందంటే కనుకున్న పొట్ట కొడుకు దొంగ కానీ లంగ కానీ ఏదన్నా చేసినా కానీ ప్రేమ ఆ ప్రేమ అట్లా ఉంటుంది అమ్మ ప్రేమ ఇక స్వచ్ఛమైంది కదా ఇంకోటి ఉన్నది ఇక జీవితంలో అమ్మ అయితే ఇవన్నీ ప్రేమ పాటలు పల్లె పాటలు అన్నీ రాసినావు ఒక విప్లవ పాట కూడా రాసినావు నిన్న మొన్న ఆ పాట సూర్యుడు సూర్యుడే చూసిండు అన్నలాలు అని సాంగ్ ఒక పారి ఒక మన కొరకు షూటింగ్ పెట్టి ఒక 10-20 మందిని చేసినావు ఓ సూర్యుడే చూసిండు అన్నలాలో చంద్రుడే నా విండు అన్నలాలో సుక్కలే చూసినాయి అన్నలాలో శినుకులై గురిసినాయి అన్నలాలో అడిమి తల్లి బిడ్డలంట అన్నలాలో అడిమి కాపు కాసిరంట అన్నలాలో అడిమి తల్లి బిడ్డలంట అన్నలాలో అడిమి కాపు కాసిరంట అన్నలాలో ఎర్ర జెండ బిడ్డలంట అన్నలాలో కొడవండ్లు పట్టిరంట అన్నలాలో కొమ్మలే ఊయనంట అన్నలాలో కోయిలాలు కూసినంట అన్నలాలో కొమ్మలే ఊయనంట అన్నలాలో కోయిలాలు కూసినంట అన్నలాలో ఎద్దులే లెంకలే అన్నలాలో ఎర్రాటి దారులో అన్నలాలో సీమలై వచ్చిరంట అన్నలాలో సూర్యుడే చూసిండు అన్నలాలో చంద్రుడే నవ్విండు అన్నలాలో సుక్కలే చూసినాయి అన్నలాలో సినుకులై గురిసినాయి అన్నలాలో అంటే విప్లవ పాట కూడా గట్టినే రాసిన అన్నిటి మీద ఉన్నది నీకు పాటు అన్నిటి మీద ఉన్నది నీకు నచ్చిన పాట ఒకటి ఏదైనా ఉంటే ఇక మన పాటల బండి ప్రేక్షకుల కోసం టీటన్ ప్రేక్షకుల కోసం నచ్చింది నచ్చిన పాట మీ జీవితంలో ఇన్ని పాటలు రాసిన కదా అన్నయ్య నేను పాడుకుంటూ పోతాం ఇది అనేది ఏమి ఉండదు ఇంకా ఏదో జనాలకు వాళ్ళకు సరిపోయిన పాటలు పాడతాం ఒక సాంగ్ ఏం చేసిన ఒక బొమ్మతోన చేసిన బొమ్మతోటి చిన్న బొప్ప ఉంటుంది పిల్లలు ఆడుకునే బొప్ప పిల్లలు ఆడుకుంటారు చిన్న పిల్లలు ఆడు ఇంత బొప్ప ఆ బొప్పతోన చేసిన అంటే అమ్మాయి అక్కడ ఉంటారు అబ్బాయి ఇక్కడ ఉంటాడు అనమాట ఒక ప్రేమ పాట అది బొమ్మతోన అంటే ఆ బొమ్మను కలగన్నాడు అనమాట అక్కడ నువ్వు ఉంటే నేనిక్కడ నేను ఉంటే ఎప్పుడు నువ్వు వస్తావో నేనెప్పుడు నేను చూస్తానో అక్కడ నువ్వు ఉంటే నేనిక్కడ నేను ఉంటే ఎప్పుడు నువ్వు వస్తావో నేనెప్పుడు నేను చూస్తానో మాటలు కరువైపాయే బాధలు బరుగైపాయే ఎందుకు మాట్లాడావో నేనేమే చేసే అక్కడ నువ్వు ఉంటే నేనిక్కడ నేను ఉంటే ఎప్పుడు నువ్వు వస్తావో నేనెప్పుడు నేను చూస్తానో జన్మంతా నేనుంటో నీతోనే ఉంటో నీడై నేను ఉంటో నీకు తోడై నేను ఉంటో అక్కడ నువ్వు ఉంటే నేనిక్కడ నేను ఉంటే ఎప్పుడు నువ్వు వస్తావో నేనెప్పుడు నేను చూస్తానో ఇది కూడా ప్రేమ పాటనే ఒక బొమ్మతో ఆడుకున్నాను అంటే ఇక అన్నీ ఊహించుకుంటారు అన్నట్టు దాన్ని ఊహిస్తాం అంటే ఇప్పుడు వస్తావని ఎదురు చూస్తున్నాడు అబ్బాయి అనమాట అంటే మనం తీసే పాటలు కూడా ఒక అర్థం ఉండి చేస్తాం అనమాట దానికి ఉత్త అడబిడ్డిగా పాడలేము రాలేవు దానికి ఒక అంత రూపం ఉంటేనే రాస్తారు ఉంటుంది అనమాట రాసుకోమే రూపంతో రాస్తారు ఇక ఇప్పుడు జాబిల్లి రావే ఒక మాట చెప్పే సిగ్గేందుకు అని చెప్పిన ఒక పాట అంటే ఒక అడిగిండు ఒక అమ్మాయిని ఇద్దరం పెళ్లి చేసుకుందాం మన ఇద్దరం చదువు తల్లిదండ్రులు పెంచుతారు అమ్మాయిని పెద్దగా చేస్తారు పెళ్లి చేస్తారు పెళ్లి చేస్తారు వాళ్ళ బాధ్యత అయిపోతుంది అక్కడ చేసుకున్నవాడు తోడు నీడ ఉంటుంది ఒక అమ్మాయికి జాబిల్లి రావే ఒక మాట చెప్పే సిగ్గెందుకే నీకు సిగ్గెందుకే జాబిల్లి రావే ఒక మాట చెప్పే సిగ్గెందుకే నీకు సిగ్గెందుకే
నిన్ను చేసుకున్న వాణి నీ తోడు ఉంటనా నీ వాళ్ళు నీ అమ్మడెన్నాళ్ళు వస్తారే నిన్ను చేసుకున్న వాణి నీ తోడు ఉంటనా నీ వాళ్ళు నీ అమ్మడెన్నాళ్ళు వస్తారే జాబిల్లి రావే ఒక మాట చెప్పే సిగ్గెందుకే నీకు సిగ్గెందుకే జాబిల్లి రావే ఒక మాట చెప్పే సిగ్గెందుకే నీకు సిగ్గెందుకే ఇది అంటే ఇది కూడా మంచి ప్రేమ పాట అంటే పెళ్ళి అయినాక వచ్చిన తర్వాత బంధం ఒక ఒక బంధం ఏర్పడుతుంది ఏర్పడుతుంది నేను చేసుకున్నావు నీ తోడుగా ఉంటా నీ వాళ్ళు విన్నాడు అవుకోండి ఇప్పుడు నువ్వు మందం మీద పోతుంటావు ఇప్పుడు ఇప్పుడుందా కోర్లా ఉన్నాయి ఉన్నాయా గొర్రెలు ఉన్నాయి ఎన్ని దాకా ఉండే అందరి అన్నదమ్ముల కలిసి ఒక 200 గొర్రెలు ఉన్నాయి ఉన్నాయా అయితే ఇప్పుడు చాలా దిప్పలు ఉంటుంది ఇక మన మహబూబ్ నగర్ వనపర్తి ఆ ఏరియాలను అయితే ఆ నుంచి ఇక్కడ దాకా ఈ రాష్ట్రం అంతా తిరుగుతుంది అన్ని తిక్కులు ఉంటాయి గొర్రెలు అన్ని తిక్కుల పోతూనే ఉంటాయి అంటే అట్లా బాధలు మస్తు ఉంటాయి అంటే ఇల్లును ఎడవాసి ఒక దాదాపు ఒక 6 నెలల నుంచి సంవత్సరం దాకా ఉండవలసి వస్తుంది ఒక్కోసారి అవునవును అప్పుడు అంటే దాంట్లో మీద బాధలు మస్తు ఉంటాయి దాంట్లో మీద ఏమన్నా రాసిరా పాట గొర్రెలు విన్నా గొర్రెలు విన్న పాట ఆల్రెడీగా ఇప్పుడు రికార్డింగ్ కొంచెం టైం పడుతుంది చేసిన పాట కూడా గొర్రెల కోసం తీయాలని మొత్తం పాట తూర్పు కొండల్లో మల్లయ్య గొర్రెలు యాడికెళ్ళి పాయ మల్లయ్య తూర్పు కొండల్లో మల్లయ్య గొర్రెలు యాడికెళ్ళి పాయ మల్లయ్య బొల్లి గొర్రె చూడు మల్లయ్య ఎంత ముద్దుగుందో మల్లయ్య జాల గొర్రె చూడు మల్లయ్య ఎంత ముద్దుగుందో మల్లయ్య పొద్దుమూక వాయ మల్లయ్య గొర్రు రాక పాయని మల్లయ్య తూర్పు కొండల మల్లయ్య గొర్రు యాడికెళ్ళి పాయ మల్లయ్య వాడే పాట మంచిగున్నది ఊరు దాటి పాయ మల్లయ్య గొర్రు యాడికెళ్ళి పాయ మల్లయ్య సద్ది కట్టుకొని మల్లయ్య ఊరు దాటి వస్తిని మల్లయ్య తూర్పు కొండల మల్లయ్య గొర్రు యాడికెళ్ళి పాయ మల్లయ్య అన్న మీరు పిల్లా బాలమనని అది మన డీజే పాట ఒకటి కూరలు మస్తు ఎగురుతారు మా ఊర్లో పాట పోతే మా మనమగ మా మనమళ్ళు అందరు ఒక పారి మరి అలా కోసం ఒక పాట అదే పిల్లాపాలమని పిల్లాపాలమని పాట కదా అవు అంటే పిల్లాపాలమని ఏం చెప్పినామంటే పాటల అమ్మాయికి రావడానికి ఎక్కడా కుదరలేదు అనమాట మాట్లాడుకుని ఇద్దరు అవు కలుసుకొని ఇష్టపడిన తర్వాత కలుసుకొని టైం కుదరలేదు జాతరకు రా అని చెప్పినామంట చీర కట్టుకొని గాజులు పెట్టుకొని నువ్వు పూలు పెట్టుకొని నువ్వు బొట్టు పెట్టుకొని నువ్వు జాతరకు వస్తే వాటాలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని అటలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని ఆ బంతి తోట కాడ బాధలు చెప్పుకుంటే ఆ మల్లె తోట కాడ మాటలు చెప్పుకుంటే అటలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని ఏ పాలకొల్లులోన పాలమ్ముతుంటే పిల్ల గజివేలిలోన పిల్ల గజులమ్ముతుంటే పిల్ల సిరిశీలలోన పిల్ల సిరలమ్ముతుంటే పిల్ల అటలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని అటలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని ఓ సీర కట్టుకొని గాజులు పెట్టుకొని నువ్వు పూలు పెట్టుకొని నువ్వు బొట్టు పెట్టుకొని నువ్వు జాతరకు వస్తే అటలాడుకుందాం పిల్లో నా పిల్ల బలమాని పటవాడుకుందాం పిల్లో నా పిల్ల బలమాని జబర్దస్త్ ఉంది బాలమని పాట కూడా బాగా డీజల్లా డీజల్ బాగా అయింది ఒళ్ళు ఎక్కడైనా బాగా ఎగురుతారు అందమైన గువ్వ కానీ ఇది కానీ